瞓下激到甩肺，手機聲鈴鈴啷啷響過隻街，家陣先幾點我頂起個肺，誰人嘈住晒，毫無疑問我個衰老細。起早個客搬磚加班仲要鋪個路，洗碗裝修通坑看更亦要俾我做，可以靠晒你揾幾蚊乜都要做。細路啊啲你我我的狂，貧窮像我冇地話，一蚊雞都冇，彷彿做圈套，好鬼想揸到。我那老細見佢已着草，我實在迷惘，追身都追到慌，工資不釋放，你笑笑看看我摸衫，袋正下散紙兩張，明打工仔要下跪。